ผัดปลาไหลแซ่บๆ พี่น้อง ซิมเบิ่งกันนะ ขออนุญาตเด้อ ใส่ซ้อนใหญ่ครับ โอ้ย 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 ว้าว โอ้ เจ้าไปประดับต้นไม้บ้านเฮาเจ้า สวัสดีครับพี่น้อง มาหาปลาไหลอีกแล้วครับมื้อนี้ เอ้ย ใส่บังลันครับ ปลาก่อนนี่ บังลัน บังลัน พี่ ปลาก่อนนี่ บังลันคือหยังครับ บังลันคือท่อ PVC นะครับ คือบ่ไฟครับ ท่อ PVC หรือว่าสมัยก่อนเพิ่นเอาไอ้ไม้ไผ่เนาะพี่เนาะ สมัยก่อนเอาไม้ไผ่เฮ็ดนะครับ เป็นกับดักนะครับ กับดักล่อปลาไหลนะครับ เอาเหยื่อใส่ เส้นตัวมุมหนึ่ง มุมหนึ่ง ใส่รถ เอาเหยื่อใส่ข้างในแล้วก็เอาง่าอัดปากกันไว้ มันก็สิเข้ามา มันก็ออกบ่ได้ โอ้ คือพวกอัดบุหรี่ออกเลยก็แล้ว เอาเบิ่งทำเลก่อนหมู่นี่ น้ำคือขุ่นๆ เนาะ ห้อย คนมาหาเลยนี่ เอานี่เลยบ่ นี่ละ เอาสิเลยดิ เอา สูตรเซียนตุนครับ ใส่บังลัน ใส่ห่างๆ อยู่แล้ว เข้าดี สิบ่ฟูข้างล่างบ่พี่มันโซ ใส่ เขาใส่จังไดนี่ ใส่ ฮะ ใส่เอียงข้างหนึ่งติ หิ้งเลย จังซี่ละ เอาทางเขามัน อัน ปากมันจมดินไว้ติ เอาดากมันหงายขึ้นฟ้า เอาปากจมดินไว้ ต้องจมน้ำพร้อมบ่ หรือว่าไว้เครื่องน้ำเครื่องหนึ่ง อยู่สิละนี่ เอา บังแรกใช้ท่านไหน บังแรกสอง เรียบร้อย นะ หัวจม พุ่นเด้ พุ่นก็แต่มุมนั่นน่ะ หลังหนึ่งก็ได้ตัวเส้นตัว นะ นั่นมุมนั่น มุมปลาแว่งน่ะ จำได้บ่ล่ะ หมายไปแล้ว โลด บ่ลืมดอก หลังแยก ตัวนี้ฟูข้างล่างอยู่นะ ครับ ไป หลังต่อไปพี่น้อง เอาครับเด้อ ใส่ง่ายโพด ใส่ง่าย เนาะ ไป หลังสุดท้ายครับผม นี่มาหาปลาไหลกับเซียนตุนครับ เอาหลายไปเลย เดี๋ยวเบิ่งผลงานกันครับ สิได้หลายบ่ ทุ่งนา 400 ไร่นะครับ ไม้นี่ นี่จากหัวปลาพวกมึงพอดี สุดบังเลยบ่ บ่ สุดขว้างต้น มันสุดวางนี่ต่อไป บ่ พยางขึ้นไปทางพี่ได้บ่ มันหกโพด หกโพด เออ นี่มันก็ขอบหนองแล้วนี่ ขอบหนองมัน แล้วดังมาใส่ มองหันไหม มองที่พ่อปลาลูกคอกไหม ดัง ดังน้อย เออ นั่นใส่ไว้หน้าปากงูมันน่ะ เดี๋ยว จับเดี๋ยว โอ้ นี่ดึงก้อใหญ่ขึ้น บ่ได้ครับ โอ้โห ต่อแล้วครับ มุมนี้แล้วบ่ โอ้ ดีละ เสร็จเรียบร้อยแล้วครับ พี่น้องผม หลังสุดท้าย ทั้งนี้ดิ โอ้ย ทั้งนี้ดีกว่าจ้ะ ริมคลอง แจ๊ๆ นี่ก็เป็นตาไซอยู่นี่ ฮะ คลองหลอด เออ แต่มันติดหมดแล้วเขา โอ้ นี่รถเขาเจ้ามามุม ไปย่างลงไปหั่น หกเลย ริมคลองหมด โอ้ย มาหกทางข้างดอก เดี๋ยวย่างนำให้หน้า เออ ไปเฮา กลับที่หมายก่อนครับ เดี๋ยวจั่งมายามมื้ออื่นเช้านะครับ พ้อกัน เตรียมเกียร์ไว้เหยียบปลาไหลหลุด เซียนตุนบอกเตรียมเกียร์ไว้หลายๆ เฮ็ดปลาแดก โอ้ ผัดปลาไหลแซ่บๆ พี่น้อง ซิมเบิ่งกันนะ ขออนุญาตเด้อ ใส่ซ้อนใหญ่ครับ เยี่ยม เยี่ยม ขออนุญาตใส่ซ้อนใหญ่นะครับ เยี่ยม เยี่ยม ขออนุญาตใส่ซ้อนใหญ่นะครับ ใช่หรอ บางส่วนลงไป ผัดเอียนครับ ผัดปลาไหลครับพี่น้อง แกงหน่อไม้ อ่อมหมูหอย ตำบักหุ่ง เข้านำกันครับผม ผัดปลาไหลครับ สมัยนี้ เตรียมกันว่าแก้วหรือว่า